नमस्ते वेलकम बैक टू अवर चैनल एसएलएस फैशन वर्ल्ड वीडियो प्रेजेंट ने सारे वेसकना वीटल में कलर्स चूपस्ना सारीस कावाली हाउ टू ऑर्डर सेम प्रोसेस अंडी स्क्रीन व्हाट्सएप नंबर ओनली ऑन व्हाट्सएप मैसेजेस कॉल चेयद एंड अलाने सारी कॉस्ट क्लियर मेंशन चेस्तुंटा चूडंडी नच्चिते अभी स्क्रीन शॉट फॉरवर्ड पूर्ति डीटेल्स इच्छेस्ता सीओडी ऑप्शन अच्छे लेदन मनी मुझे पे चाहिए पे चर्वा स्क्रीन शॉटी दाने तो फुल एड्रेस मेंशन एंड डिस्पैचिंग टाइम वे ऑर्डर तरह टू नीचे थ्री डेस डिस्पैच ट्रैकिंग इच्छेस्तम एंड अला सर्विस वैज सारी अनेक रीच एंड अला पैकेट रीच तरह प्लीज़ ओपनिंग चाहिए स्टार्टिंग टू एंडिंग वरुक एडिटिंग का कटिंग का लेकिन उड़ी अंदा डैमेज वा इंकेदना प्रॉब्लम अदे वीडियो कनिपिस्तुंडालन सो अभी पोस्ट मैं चेक रिटर्न तीसुटा रिटर्न कोरियर चार्जेस मेमे पे चाहूँ इंकोटी प्लीज़ संडे सन फेस्टिवल टाइम मैसेज एंतना सर सेम मल्ली मेसेज प्लीज़ रिप्लाई इवर प्लीज़ मेसेज चयद रिप्लाई कोसम चूड़ा संडे सन फेस्टिवल टाइम में मेसेज मैं चूडा की चाल टाइम पड़ती मल्ल मरसरी रोज मेसेजेस उ कभी कवर चेयलेम सो दिन वाले संडे फेस्टिवल टाइम में इच्छी भी वन वीक 10 डेज़ पड़ती रिप्लाई इवान सो आ टाइम में मत मेसेज चयद टोटल प्रोसेस इधी फस्ट वे नैन प्रेजेंट ये सारी अच्छे वेसकना अदे सारी चूपा यह सारीस कलंकारी बांदनी मिरर वर्क सारीस अंडी कलंकारी पैटर्न बांदनी मिरर वर्क सारीस अन्ट बांदनी सारीस अंत फुल ट्रेंडिंग अंडी असल इपड़ू अब एपड़ू फुल ट्रेंडिंग उ चाल बहुत नाक चाल चाल इषं बांदनी सारी चूस्ते मैं असल वदल अंत इष्ट सारीस अभीदा मीचि उन्यानी नेको वीडियो अन्नी सारीस वेसको चूपी सैड क्लियर मल्ल ओ वीडियो याडेस्ता फुल लेंथ वीडियो अने అలానే నేను వేసుకొని కూడా చూపిస్తాను సారీస్ అన్ని సూపర్ అబ్ అన్నమాట ఒక దానికి మించి ఒకటి ఉంది నేను ఒక సారీ ఉంచాలి అనుకుంటున్నాను అంటే నా కోసం అని చెప్పి ఆ జర్నీకి వాటికైతే చాలా ఈజీ అండ్ కన్వీనియంట్ అండ్ పార్టీ వేర్ సారీస్ అండి మనకి ఫుల్లీ ఎలిగెంట్ లుక్ ఉంది సారీ వచ్చేసి ఇలా మిర్రర్ వర్క్ కూడా వచ్చింది చూడొచ్చు మీరు బోర్డర్ లో ఇక్కడ కనిపిస్తుంది కదా మిర్రర్ వర్క్ ఇలా బోర్డర్ లో ఉంది సారీలో కూడా అండి అక్కడక్కడ మిర్రర్స్ వచ్చున్నాయి ఫుల్ గా అని చెప్పను అక్కడక్కడ మిర్రర్స్ వచ్చున్నాయి सारी इध कलर वे बॉर्डर इकडे रत्नावली कलर वीडियो डिफरेंट वस्तानी रियल रेंज रत्नावली कलर इकडोचे पिंक येलो इला मिरर वर्क इकडोचे मंच मेजेंटा पिंक इदे येलो येलो कलंकारी पैटर्न मोतम चूड़ चला चला एलिगेंट लुक चाल बहुत अंड पल्लू मन के बांदनी स्टाइल पल्लू इच्छा पल्लू की मल्ल इला थ्रेड तो टेसल्स इच्छा मोतम मिरर वर्क इच्छा इध मिरर वे ओरिजिनल मिरर अंत गाजु का वेक मिरर अटाँ कदा प्लास्टिक अदन मिरर वे चाल बहुत सारी अच्छे ब्लौज बांदनी डिजाइन इच्छा बॉर्डर यह कलर अच्छे इच्छा अदे कलर ब्लौज पार्टन इला वस्तु ब्लौज वे चाल बहुत बांदनी स्टाइल इधे मन की इध बैक साइड इध फ्रंट साइड फ्रंट टू बैक सेम इदंता वीविंग अन्ट सो मन के असल इबंधी उड़ा हापी क्यारी चेयचु एंड स्मूथ लाइट वेट एलिगेंट असल क्लॉथ इंत सॉफ्ट असल चपन अवसर लेदी चाल चाल बहुत सारी वे इला वस्तु मोतम डिजाइन अंत चला एलिगेंट लुक बहुत इला क्लॉथ मन की इला स्किन की रब स्मूत तीन चाल स्मूत जर्नी की वाटते इंक चाल बनते बहुत पेलो ना गंधप नल्कनी नूने नल्कनी इला नल्कना सर मैं अला हईलैट सिंपल अं एलगेंट लुक् तो उठा एट अकेशन कहीं वेसको हापी चाल चाल ईजी उ चाल ईजी क्यारी ड्रापेम मन सारी चाल ईजी चक चक अला वेसको अंत बहुत सारी चाल स्मूत एलिगेंट नेक्स्ट वारी अन्ट सारीस अभी अंडीदा की मंजी और ये सारी एंत बेमो सारीस अभी सूपर अब सारीस अभी सूपर अब अंडी सारीस नेम एंटे कलंकारी बांदनी सारीस अन्ट इच्छे एंकं इकड़ा कलंकारी उदे बांदनी उ इकड़ बॉर्डर वे ब्रिक कलर तलसा इटकराई कलर अटा चूँ दिफरेंट ऑरेंज का ब्रिक कलर वे इला वे ऑरेंज
అనొచ్చేమో దీన్ని మేబీ అట్లా వచ్చిందన్నమాట చాలా బాగుంది ఇక్కడ వచ్చేసి మొత్తం అంతా ఈ బోర్డర్ చాలా హైలైట్ అనుకుంటే దీనికి తోడు మళ్ళీ కలంకారీ డిజైన్ అండి ఇంకా అసలు వేరే లెవెల్ క్లాత్ కూడా చాలా స్మూత్ అండ్ సాఫ్ట్ అండ్ ఎలిగెంట్ ఇలా చూడొచ్చు ఫేస్ కు మనం రబ్ చేసుకున్నా సరే చాలా బాగుంది క్లాత్ ఈ సమ్మర్ లో అయితే ఈజీ క్యారీయింగ్ అని చెప్పొచ్చు మనకి చాలా చాలా ఎలిగెంట్ ఉంది సారీ అయితే మొత్తం అంతా కూడా చాలా హెవీ పార్టీ వేర్ కలెక్షన్ పక్కా పార్టీ వేర్ కి యూస్ అవుతుంది మనకి చాలా బాగుంది అండ్ మిర్రర్ వర్క్ ఇక్కడ మిర్రర్ వర్క్ వచ్చింది కదా బోర్డర్ లో అది కూడా ఇది ఒక హైలైట్ అవుతుంది మనకి మిర్రర్ వర్క్ రావడం వల్ల ఇంకొక హైలైట్ అన్నమాట అండ్ పల్లు పల్లు కూడా మనకి ఏంటంటే ఇలా వస్తుంది పల్లు వచ్చేసి హెవీ టెసల్స్ తోటి మంచిగా ఇచ్చారు థ్రెడ్ టెసల్స్ అండి ఇలా చూడొచ్చు చాలా మంచిగా ఇచ్చున్నారు పల్లుకి అండ్ బ్లౌజ్ బ్లౌజ్ అయితే ఇలా వచ్చింది నేను కూడా అనుకుంటున్నాను ఈ సారీస్ లో అసలు ఏ కలర్ తీసుకొని ఒక సారీ ఉంచుకోవాలి బట్ ఏ కలర్ ఉంచుకోవాలి అనేది అర్థం కావట్లేదు మనకి ఏంటంటే జర్నీ కల వెళ్ళేటప్పుడు చాలా పీస్ఫుల్ గా చాలా స్మూత్ గా హాయిగా ఉంటుందన్నమాట ఈ సమ్మర్ లో ఏంటంటే కొంచెం ఇరిటేషన్ గా అలా ఉందనుకోండి అసలు జర్నీ చేయలేము చాలా కష్టంగా ఉంటుంది ఇలాంటి సారీస్ అయితే కూల్ కూల్ గా అసలు స్మూత్ గా ఉంది స్కిన్ కి ఇలా టచ్ అవుతున్నా గానీ చాలా స్మూత్ గా హ్యాపీగా ఫీల్ అనేది అది ఎక్స్ప్రెస్ చేయడానికి లేదు అంత బాగుంది హ్యాపీగా క్యారీ చేయొచ్చు ఈ సమ్మర్లో అయితే ఇంకా వేరే లెవెల్ అని చెప్పాలి సో టోటల్గా వేసుకున్నా సరే మనం వేసుకున్నా సరే అవుట్ఫిట్ కూడా చాలా లుక్ అండి చాలా బాగుంది ఎదుటి వాళ్ళు ఖచ్చితంగా మనల్ని అలా ఒకసారి చూసి వెళ్తారు అంత బాగుంది మళ్ళీ ఇదేంటంటే ఇక్కడ బ్రిక్ కలర్ ఇచ్చున్నారు కదా ఇక్కడ చూడొచ్చు మీరు గ్రీన్ కలర్ ప్యాలెట్ గ్రీన్ కలర్ అనేది మొత్తం అంతా హైలైట్ చేస్తున్నారు శారీలో మళ్ళీ మిడిల్లో కూడా అండి శారీ మొత్తం ఓవరాల్ మిడిల్ అంతా కూడా ఇక్కడ ఒక మిర్రర్ ఉంది ఇట్లా మిర్రర్స్ ఉన్నాయి వేరే లెవెల్ అండి చాలా బాగుంది శారీ చూస్తున్నారు కదా లుక్ ఎలా ఉంది అనేది చాలా గ్రాండ్ లుక్ ఉంటుంది హైఫైగా ఉందన్నమాట బాందని సారీస్ కలంకారీ బాందని మిర్రర్ వర్క్ సారీస్ అండి ఇవన్నీ కూడాను అండ్ నెక్స్ట్ వచ్చేసి సేమ్ శారీ అండి ఈ శారీ ఎందుకని ఇట్లా సింగిల్ పిగ్లో పెట్టుకుంటే ఒక కలర్గా ఇలా ఒక కలర్గా కనిపిస్తుంది కానీ సేమ్ ఆస్టీ శారీ అనమాట శారీ అంతా మీకు ఏంటంటే ఇలా వస్తుంది శారీ మొత్తం ఓవరాల్ శారీ అంతా కూడా ఇలా వస్తుంది ఇది మరూన్ కాదు అట్లా అని రెడ్ కాదండి కొంచెం డిఫరెంట్గా ఉంది చాలా బాగుంది బార్డర్ వచ్చేసి ఇలా వస్తుంది బార్డర్ అయితే చాలా చాలా బాగుంది మధ్యలోదంతా లైట్ యాష్ కలర్లో కొంచెం డిఫరెంట్గా వచ్చింది ఇక్కడ వచ్చేసి ఫ్లోరల్స్ తోటి ఫుల్లీ కలంకారీ ప్యాటర్న్లో చాలా ఎలిగెంట్ ఉంది శారీ బార్డర్ శారీ వచ్చేసి చాలా చాలా ఎలిగెంట్ లుక్ ఉందండి శారీ అయితే ఇలా వస్తుంది మనకి క్లియర్గా ఉంది కదా శారీ మొత్తం ఇలా వస్తుంది అండ్ బార్డర్లో చూడొచ్చు చెప్పాను కదా ఇది మరూన్ కాదండి రెడ్ కాదు కొంచెం డిఫరెంట్ కలరు సంథింగ్ కలర్ అనమాట ఇది దీనికి ఏంటంటే ఇలా మిర్రర్ వర్క్ వచ్చింది మొత్తం బాందని ఫ్రంట్ అండ్ మిర్రర్ వర్క్ బ్యాక్ సైడ్ కూడా చూపిస్తాను శారీ బ్యాక్ సైడ్ వచ్చేసి ఇలా వస్తుంది మీకు సేమ్ ఫ్రంట్ ఎలా ఉందో బ్యాక్ సైడ్ అలానే ఉంటుందండి కాకపోతే ఇక్కడ మిర్రర్ వర్క్ ఉంది కదా ఇది మిస్ అవుతుంది అనమాట ఇది బ్యాక్ రిటర్న్ కనిపిస్తుంది బాగా క్లియర్గా ఫ్రంట్ వచ్చేసి మిర్రర్ వర్క్ వచ్చేసి చాలా నీట్గా ఇలా కనిపిస్తుంది అండ్ బ్లౌజ్ బ్లౌజ్ వచ్చేసి మనకి ఇలా వచ్చింది బాందని ఫ్రంట్ తోటి చెప్పాను కదా రెడ్కి మెరూన్కి మధ్యలో వచ్చింది కొంచెం డిఫరెంట్ కలర్ అనమాట బ్లౌజ్ వచ్చేసి బ్లౌజ్ మనం డిజైనర్ వేరుగా డిజైన్ చేసుకుంటే వేరే లెవెల్ అండి ఈ సారీస్ అన్ని కూడాను పళ్ళులో కూడా మిర్రర్ వర్క్ అనేది వచ్చింది బ్లౌజ్ డిజైనర్ వేర్ చేసుకుంటే పక్కా ఎలా ఉంటుందంటే డిఫరెంట్ కలర్ వచ్చేస్తుంది మనకి డిజైనర్ శారీ లాగా వచ్చేస్తుంది బ్లౌజ్లోనే ఉంటుందండి సింపుల్గా డిజైన్ చేసుకున్నా చాలా చాలా బాగుంటుంది శారీ అయితే సూపర్ ఫాలింగ్ క్లాత్ అండ్ స్మూత్ అండ్ ఎలిగెంట్ శారీ అని చెప్పాలి అండ్ నెక్స్ట్ వచ్చేసి ఈ శారీ అండి ఇది వచ్చేసి పిస్తా కలర్ అని చెప్పాలి లైట్ పిస్తా కలర్ శారీ వచ్చేసి ఇలా వస్తుంది శారీ మొత్తం ఫ్లోరల్స్ తోటి సేమ్ యాజ్ ఇట్ ఈస్ బాంధనీ శారీస్ ఫ్లోరల్ అండ్ కలంకారీ ప్యాటర్న్ అండి మొత్తం కూడా ఫుల్లీ కలంకారీ ప్యాటర్న్లో ఇలా వస్తుంది శారీ అయితే ఇది వచ్చేసి మంచి బాటిల్ గ్రీన్ కలర్ బార్డర్ అయితే చాలా మంచి బాటిల్ గ్రీన్ కలర్ ఇలా వచ్చింది బార్డర్ ఇక్కడ చూడొచ్చు మిర్రర్ వర్క్ వచ్చింది ఇక్కడ వచ్చేసి వైట్ కలర్లో ఇదంతా డిజైన్ ఇచ్చారు ఇక్కడ వచ్చేసి మంచి మిర్చి రెడ్ కలర్ అనేది ఇచ్చి ఉన్నారు ఇదంతా కూడా పిస్తా కలర్ లైట్ పిస్తా కలర్ అనమాట పళ్ళు వచ్చేసి మనకి యాజ్ యూజువల్ బాందని ఫ్రంట్లోనే మిర్రర్ వర్క్తో ఇచ్చున్నారు ఇలా చూడొచ్చు మీరు మిర్రర్ వర్క్తో ఇలా వచ్చింది మనకేంటంటే బ్యాక్ సైడ్ అండ్ ఫ్రంట్ సైడ్ సేమ్ యాజ్ ఇట్ ఈజ్ ఉంటుంది ఈ మిర్రర్ అనేది మనకి డిఫరెన్స్ అనేది తెలుస్తుంది రేఖ మిర్రర్ అండి మిర్రర్ వచ్చేసి శారీ బ్యాక్ సైడ్ ఇలా వస్తుంది అండ్ బ్లౌజ్ అండి బ్లౌజ్ వచ్చేసి గ్రీన్ కలర్ మంచి బాటిల్ గ్రీన్ కలర్ మీకు ఏమన్నా కొంచెం డిఫరెన్స్ వస్తుందేమో వీడియోలో మంచి బాటిల్ గ్రీన్ కలర్ అండి చాలా బాగుంది బాందని ఫ్రంట్ విత్ మిర్రర్ వర్క్ తోటి చాలా ఎలిగెంట్ లుక్ ఉంది బడ్జెట్ ఫ్రెండ్లీ శారీస్ అన్నీ కూడా ఎవరు మిస్ అయ్యద్దండి శారీ అయితే చాలా ఎలిగెంట్ లుక్ ఉంది ఇలా చూడొచ్చు మీరు శారీని ఎంత బాగుంది అనేది అండ్ నెక్స్ట్ వచ్చేసి ఈ శారీ అనమాట ఈరోజు అయితే నాకు ఈ శారీ వేసుకొని వీడియో చేయాలి అర్థం కాలేదని చెప్పాను కదా సో అందుకని ఏ శారీ అవుట్ఫిట్ అది వేసుకొని ఆ శారీనే చూపిస్తున్నాను శారీ అయితే మనకి ఇలా వస్తుందండి చాలా చాలా బాగుంది
सारी मोत्तम बांधनी प्रिंट तोटी सारी अच्छे चाला बहुत वित् फ्लोरल्स अन्ट बांधनी प्रिंट अंटे अंदर की चाला इष्टम पक्क पार्टी वेर कलेक्शन हैप्पीगा यूज चेसुकोवच्चु चाला कन्वीनियंट चाला चाला स्मूथ उंदी क्लॉथ अयिते चाला स्मूथ उंदी चाला कन्वीनियंट गा उंदी अंटे मनकि ई समर लो एला अयिना वेसुकोवच्चु अन्नमाट अंत ईजी क्यारिंग लाइट वेट पक्का फॉलिंग क्लॉथ क्लॉथ कूडा चूडोच्चु इला एंत स्मूथ उंदी अनि मिरर वर्क कूडा वच्चिंदी गमनिंचारा इक्कड मिरर वर्क वच्चिंदी बांधनी शेड अंडी सारी वच्चेसि लाइट गा क्रश्ड सारी ला उंटुंदी लिटिल बिट हेवी क्रस्ड का लिटिल बिट अने क्रस्ड सारीला उ चाल चाल बहुत दी ब्लौज बांधनी प्रिंट ब्लौज इच्छा इद्धा सारी वीविंग आँगी पोवी अलामी उड़ाइना वाश्वु हापीग चाल चाल बहुत पक् पार्टी वेर कलेक्शन इंत बजेट फ्रेंडली रावे चाल ग्रेट अन्ट अंड पलू पलू वे मन चूड्स मोतम बांधनी प्रिंटे इला अंड अड़ा मिरर वर्क इच्छा इद्त रेक अटा कदा प्लास्टिक आ मिरर ओरिजिनल मिरर अच्छे का पलू की हांगिंग इच्छा इलाग टेसल्स अने चाला हेवी लुक तो चाल बहुत इला वस्तम पलू वे इधे मन ब्लौज पीस वेसको सेम ऐज इट इज सारी ए सारी वे अदे सारी वीडियो अच्छे चूपा इला वस्तु सारी अच्छे अंड नेक्स्ट वे सारी अन्ट सेम अंडी नैन ए सारी अच्छे वेसको अदे सारी चूपा सारी मोतम फुली फ्लोरल तो वस्तु चाल बहुत सारी वे इला फ्लोरल तो वे टू सैडस इला बांधनी वे अंड फ्लोरल तो वे सारी वे इला उन्मा सारी ओवराल वे एवरी कावालना फस्ट इला स्क्रीन षाटी सारी टोटल फ्लोरल्स अंडी क्लॉथ अच्छे चाल सॉफ्ट चाल चाल एलिगेंट लुक चाल बहुत अंड ब्लौज इला बांधनी प्रिंट इच्छे ब्लौज पीस वे इला बांधनी इच्छा एलिफेंट कलर अंडी इधे इकड़ा एलिफेंट कलर अंड इकड़ बॉर्डर एलिफेंट कलर अन्ट एलिफेंट कलर ब्लौज इधे इला वस्तु इदे एज वाल सूपरब अंडी कुछ डिजाइनर पैटर्न कमन ब्लौज डिजाइन चुस्के सारी अच्छे इंक वेरे लेवल चेप्पाली अंड पल्लू पल्लू वे मन की सेम बांधनी इला मिरर वर्क बांधनी प्रिंट इच्छे अंड इक चूड्स मुव्वलला हांगिंग्स इच्छे चाला क्यूट चाला बहुत हांगिंग्स इला इच्छुन हांगिंग्स वे अंड सारी एंटे मन की ओवराल वे इकड़ा एलिफेंट कलर बॉर्डर इच्छा इकड़ डार्क गोल्ड कलर अने इच्छा इद्धा सी ब्लू कांसेप्ट सी ब्लू तस्कोनी दाकोचे मल्टी कलर्स तो इला इच्छा फ्लोरल्स अच्छे चाला बहुत सारी दाकेंटे एलिफेंट कलर की इकड़ बॉर्डर अंत मिरर वर्क इला मिरर वर्क अंड वैट कलर इला कटिंग लाग इला इच्छा वैट कलर इला इच्छा सारी वे चाल चाल एलिगेंट लुक इधी सारीगाकोनी कटे दुपट्टा यूजी ड्रस मन बजेट फ्रेंडली वस्तु विड़गा इलांट डिजाइन मन टॉप्स ओनीस दुपट्टास कावाली अड़ते ईजीग दुपट्टा कॉस्टे 800-900 ईजीग उ मन के अंतटे तक कॉस्ट सारी वस्तुबी हापीग मन दुपट्टास टू दुपट्टास वस्ते मन की एवरना शेर चुस्कने वाले सारी तस्को दुपट्टास यूजी ना ऐडिया अतर मन बजेट फ्रेंडली वस्तु मनी सेव कदा सो अलांटे इंकेदना तस्कानी मिगलन मनी मैं यूजानी प्लांटन सो अंकान वेरे लैवल सारी ने सैड क्लियर इमेज ऐडा इंका अर्थम दाने को सारीस चाल बहुत एवरू मिस्तु